హలో ఎవ్రీబడి, వెల్కమ్ బ్యాక్ టు ప్రియా వ్లాగ్స్. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నానండి. అండ్ మీరందరూ ఎలా ఉన్నారు అనేది నాకు కామెంట్ సెక్షన్లో చెప్పండి. సో సమ్మర్ అయితే చాలా ఎక్కువగా ఉందండి కొరియాలో అయితే. అంటే ఉండేది 36 డిగ్రీసే ఉంది, బట్ చాలా వేడిగా ఉంటుంది. సో ఇప్పుడైతే మేము ఏసీ క్లీనింగ్ స్టార్ట్ చేసేసాము. ఇది సమ్మర్ స్టార్టింగ్లోనే చేయాలి, బట్ మహేష్కి అవ్వలేదు. తర్వాత నాకు అది ఓపెన్ చేయడానికి కూడా నాకు డేరింగ్ సరిపోలేదు. మామూలుగా ఇక్కడ మనం సర్వీస్ వాళ్ళని శాంసంగ్ వాళ్ళని పిలిపించుకుంటే వస్తారు, బట్ వాళ్ళు రావడానికి చాలా టైం పడుతుందండి. ఎందుకంటే సమ్మర్ కదా, చాలా ఏసీలు రిపేర్స్ అవి వస్తుంటాయి కదా, వాళ్ళు షెడ్యూల్ ప్రకారం వస్తుంటారు. మన టర్న్ వచ్చేసరికి చాలా టైం పట్టేస్తుంది. సో పైగా మేము ఇక్కడికి వచ్చి 2 years అయిపోయింది. మాకు అంటే ఇట్లా స్టాండింగ్ పొజిషన్లో ఉండే ఏసీ గురించి అంత ఎక్కువగా ఐడియా లేదంటే ఎలా క్లీన్ చేయాలి ఏంటని. మామూలుగా మన ఇండియాలో నార్మల్గా ఉంటాయి కదా వాల్స్కి అవి పెట్టేసి, అలాంటివి అయితే కొంచెం ఐడియా ఉంటుంది, కానీ ఇవి అసలు తెలియదండి దానికి ఎక్కడ ఓపెన్ చేయాలి ఏంటి అని కూడా. సో ఎలాగో కష్టపడి యూట్యూబ్ ఉంది కదా, సో దాంట్లో చూసి ఇంకా కొంచెం మహేష్కి చెప్తే ఇంకా హెల్ప్ చేశారు ఇది ఓపెన్ చేయడానికి. అండ్ చూసారు కదా ఎంత డస్ట్ ఉందో, నేను మీకు చూపిస్తాను. ఈ మధ్యన ఏసీ కూడా ఎక్కువసేపు కూలింగ్ ఉండట్లేదు, ఎంతసేపు కూలింగ్ కూడా అవ్వట్లేదండి, కొంచెం ఇబ్బంది అవుతుంది. అందుకని ఓపెన్ చేస్తే ఇంత చెత్త బయటపడింది. వామ్మో, ఇన్ని డేస్ దీన్నా మనం పీలుస్తున్నాము. పడుకునేటప్పుడు కిడ్స్ ఉన్నారు, ఇంకా లక్కీగా వాడికి డస్ట్ ఎలర్జీ కానీ అలాంటిది ఇంకేం రాలేదు. మామూలుగా పిల్లలకైతే వెంటనే ఇలాంటి వీటికి థ్రోట్ ఇన్ఫెక్షన్ ఇలాంటిది వచ్చేస్తుంది కదా. అండ్ చూసారు కదా, జస్ట్ కాకపోతే చాలా స్మూత్గా ఉంది నెట్ అనేది, చాలా డెలికేట్గా ఉంది. సో జాగ్రత్తగా చేయాలి చేసేటప్పుడు మాత్రం. లేదు అది బ్రేక్ అయిందంటే ఇంకా అంతే, ఏం చేయాలో కూడా తెలియదు కదా మనకి. ఇంకా అందుకే షవర్తో పెట్టి కొట్టేస్తున్నాను. అండ్ తర్వాత నేను ఏం చేశానంటే కొద్దిగా షాంపూ చిన్న బ్రష్కి పెట్టేసి సైడ్ ఎడ్జెస్ ఉన్నాయి కదా, చూసారు కదా వైట్ కలర్ బార్డర్స్లా ఉన్నాయి. సో అవన్నీ నేను క్లీన్ చేస్తున్నాను. అండ్ మెష్ మీద కూడా అక్కడక్కడ కొంచెం డార్క్గా దుమ్ము పట్టేసి ఉంది. సో మనం షాంపూ వేసామంటే అది కొంచెం స్మూత్గా మూవ్ అయిపోతుంది కదా, సో అందుకని చెప్పి బ్రష్తో చాలా లైట్గా అండి. అండ్ మీకు చూస్తే అర్థమవుతుంది, నేను అంత గట్టిగా కూడా చేయట్లేదు, చాలా లైట్గా. అంటే బేబీ స్కిన్ మీద మనం ఎట్లాగా టచ్ చేస్తామో అలా స్మూత్గా చేశాను. అప్పటికి చాలా మట్టి వచ్చింది. ఇంకా మహేష్ అయితే వద్దనేసారు, ఇంకా చేయొద్దులే చిరిగిపోతే మళ్ళీ బాధ, మళ్ళీ సర్వీస్ వాళ్ళని పిలవాలి, అది ఎలాగా ఏంటి, మళ్ళీ వాళ్ళు ఎప్పటికి వస్తారో తెలియదు, సమ్మర్ అంతా ఎట్లనే ఇబ్బంది పడాల్సి వస్తుంది అన్నారని చెప్పి నేను కొద్దిగానే క్లీన్ చేశాను బ్రష్తో. బట్ బ్రష్తో క్లీన్ చేసినప్పటికీ ఇంకా బాగా నీట్గా వచ్చింది. నాకు అదే అనిపించింది, మేబీ వాటిని సోక్ చేసి ఉంటే సరిపోయిందేమో, నానబెడితే క్లీన్ అయిపోతాయి కదా అవి. సో మేము దాన్ని ఓపెన్ చేయడం కూడా చాలా లేట్గా ఓపెన్ చేసామండి. 12-12:30 అయినప్పుడు ఓపెన్ చేసాం. అప్పటికే సన్లైట్ అది ఎక్కువ వచ్చేసింది. మేబీ ఎర్లీ మార్నింగ్ ఓపెన్ చేసేసి ఉంటే అప్పటికి మనం ఏం చేయాలనుకుంటే అది చేయొచ్చు క్లీనింగ్ అదిను. అప్పటికే ఇంకా తొందరగా చేసేస్తున్నాను. పుణ్యం మళ్ళీ చెమటలెక్కిపోయి విసుక్కుంటాడేమో అని. అసలే సమ్మర్ హాలిడేస్ కూడా వచ్చాయి నాకు, అందుకే ఈ మధ్యన వీడియోస్ అప్లోడ్ చేయడం కూడా అవ్వట్లేదు. వీడియోస్ అయితే చాలా ఉన్నాయి ఈ మధ్య బయటకు వెళ్ళినవి. ఇంకా సమ్మర్ హాలిడేస్లో ఇంట్లో ఉన్నాడు కదా, హోంవర్క్ వాడితోనే సరిపోతుంది అసలు. ఇంకా పిల్లలు ఉంటే అంతే కదా, ఇంకా నాకేమి స్పెషల్ కాదు. అందరు తల్లుల పరిస్థితి ఇదే నాకు తెలిసినంత వరకు. ఇక్కడ 2 weeks 11 days 10 days ఇచ్చారు అంతేని, ఎక్కువ ఇవ్వలేదు. ఒక రకంగా అది అదృష్టం. లేదంటే ఈ కరోనా వచ్చినందుకు పిల్లల్ని అంత బయట క్లాసులకి వాటికి వేయకపోతే ఎంత చికాకు అంటే అంత చికాకు, అసలు విసుక్కుంటున్నాడు వీడైతే. అలాగని టీవీ ఎక్కువసేపు ఇవ్వను, అది వచ్చింది. టీవీ ఇచ్చేస్తే మనం అంత బర్డెన్ తీసుకోవక్కర్లేదు, టీవీ అంతసేపు ఇవ్వట్లేదు. ఆడుకోవడం హోంవర్క్ చేసుకోవడం అట్లనే. టీవీ కొంచెంసేపు మార్నింగ్ ఒక 15 to 20 minutes, నైట్ ఒక 15 అంతే, ఎక్కువసేపు ఇవ్వను నేను. అదే చూడడం అలవాటు అయిపోతే ఇంకా స్కూల్ పెట్టాక కూడా అట్లనే ఇంకా అడుగుతూ ఉంటాడు, చూస్తాను టీవీ కావాలని చెప్పేసి. పైగా తర్వాత ఎలాగో టీవీ చూస్తారు కదా, అందుకే నేను పెద్దగా పట్టించుకోవట్లేదు. అండ్ ఇప్పుడైతే నేను ఏసీ క్లీనింగ్ చేస్తున్నాను. సారీ అండి, అసలు వీడియో నాకు యాంగిల్ అక్కడ సరిపోలేదు, అంటే ప్లేస్ లేదు. కొంచెం దాన్ని ముందుకు పుష్ చేద్దామంటే అవ్వలేదు. ఆ పైప్స్ అవి ఉంటాయి కదా ఫ్యాన్కి, బ్యాక్ సైడ్ ఫ్యాన్కి కనెక్ట్ చేసేసి అవి చాలా టైట్గా ఉన్నాయి. ఇంకా నేనైతే షూట్ చేయలేదు సారీ, బట్ క్లీనింగ్ అయితే చేస్తూ ఉన్నాను వెనక్కి. నాకు కుదిరినంత వరకు నేను మీకు చూపిస్తాను. జస్ట్ మీకు కూడా ఏదైనా ఏసీ ఉంటే ఇట్లాగనే మెష్లు ఓపెన్ చేయండి. ఇలా స్టాండింగ్ పొజిషన్లో ఉండే ఏసీ అయితే బ్యాక్ సైడ్ స్క్రూస్ ఉంటాయి, అవి తీసేసి జస్ట్ మెష్ ఓపెన్ చేసేసి క్లీన్ చేసి మళ్ళీ యాజ్ ఇట్ ఈజ్ మెష్ పెట్టేయడమేని, అంతేని. నేనైతే అవన్నీ క్లీన్ చేస్తూ ఉన్నానండి. కొంచెం నల్లగా అయిపోయింది, ఇంకా అది అట్లనే ఉంచేసామంటే అలాగే బ్లాకిష్గా అయిపోతుంది. ఈ కొంచెం ఏంటి వింటర్లో చల్లదనంకి వేసవికాలంకి అలా పట్టేసి ఉండిపోతుంది కదా, అలా పట్టేస్తుంది అని చెప్పి నేను క్లీన్ చేస్తున్నాను. ఈ 2-3 yearsకి ఇదే క్లీన్ చేయడం దీన్ని. అంటే అవుట్ సైడ్ బాడీ ఎప్పుడు క్లీన్ చేస్తాను,
మామూలుగా ఫెస్టివల్స్ కానీ లేకపోతే ఇంట్లో డస్టింగ్ చేసేటప్పుడు కానీ టిష్యూ పెట్టి నేను క్లీన్ చేస్తాను. బట్ ఫుల్గా డీప్గా క్లీన్ చేయడం అయితే ఇదే ఫస్ట్ టైం. అసలు ఎన్ని టిష్యూస్ అయ్యాయంటే అంత చెత్త వచ్చింది. వెట్ టిష్యూస్ అండి. నార్మల్ టిష్యూస్తోనే క్లీన్ చేశాను. ఆల్కహాల్ అలాంటివి ఏం కాదు. ఎలక్ట్రానిక్ గుడ్స్ దగ్గర మీరు ఆల్కహాల్ అది యూజ్ చేయొద్దు. సో నేను నార్మల్ టిష్యూస్తోనే క్లీన్ చేస్తూ ఉన్నాను. నేను మీకు చూపిస్తాను ఎంత చెత్త ఉందో. కానీ ఈజీగానే క్లీనింగ్ అది అయిపోతుందండి ఒక హాఫ్ అన్ అవర్ ఇలాగా. అండ్ ఏసీ పైన చూసారా, అది ఎప్పటికప్పుడే తుడుస్తూ ఉంటాను. బట్ అయినా సరే ఎక్కడి నుంచి వస్తుందో ఏంటో దానిపైనకి అంత చెత్త అసలు. బట్ క్లీనింగ్ అంతా అయిపోయిన తర్వాత అయితే మాత్రం చాలా బాగుంది. ఏసీ నుండి గాలి కూడా చాలా ఫ్రెష్గా వచ్చినట్టు అనిపించింది. నేను అది కూడా మీకు చూపిస్తాను. ప్రస్తుతానికైతే ఫిల్టర్స్ క్లీనింగ్ అది అయిపోయిన తర్వాత నేను టిష్యూస్తో క్లీన్ చేసేసి, అంటే డ్రై టిష్యూస్ ఉంటాయి కదా, వాటిపైన పెట్టేస్తే, సో ఆ డ్రై టిష్యూస్ వాటిపైన పెట్టేసి ఒక 5 minutes ఉంచితే మొత్తం ఆల్మోస్ట్ వాటర్ అంతా పీల్ చేసిందండి. చెప్పాను కదా, నెట్ అనేది చాలా డెలికేట్గా ఉంది. సో అందుకనే టవల్ కానీ ఏది కానీ పెట్టి నేను క్లీన్ చేయలేదు. ఆ టిష్యూస్తో క్లీన్ చేసిన తర్వాత ఇంకా డైరెక్ట్గా సన్లైట్లో పెట్టేశాను. జస్ట్ ఒక 3-4 minutes అంతేనండి. నెట్ అంతా నీట్గా డ్రై అయిపోయింది. ఇంకా అక్కడక్కడ వాటర్ ఉంటే ఇంకా టేబుల్ ఫ్యాన్ ముందు పెట్టేసి మహేష్ ఆ బార్డర్స్ ఉన్నాయి కదా వైట్గా, సో అలాంటివి క్లీన్ చేస్తూ ఉన్నారు ఆయన. సో ఏసీ అంతా మరి ఓపెన్ చేసేటప్పుడు ఈ ఇన్సైడ్ బాడీ కొంచెం అవుటర్ సైడ్ కూడా క్లీన్ చేసేసామంటే కొంచెం అంతా బాగుంటుంది, సగం సగం చేసే కన్నా అని చెప్పేసి ఇంకా మొత్తంగా క్లీన్ చేస్తున్నాను. పైగా నేను ఎప్పుడు ఆ బ్యాక్ సైడ్ చూడలేదండి. జస్ట్ వ్యాక్యూమ్ పెడతాను అంతవరకేని. ఇంకా చెప్పాను కదా, మహేష్ ఇక్కడ ఈ మెష్ డ్రై చేస్తూ ఉన్నారు. ఇంకా అసలు సమ్మర్ హాలిడేస్ వచ్చాయి కదా, అప్పటి నుండి అసలు ఇల్లు ఎంత చండాలంగా ఉందంటే అసలు క్లీన్ చేస్తున్నా సరే అలానే అయిపోతుంది. అసలు అంత క్లీన్గా జస్ట్ ఒక 10 minutes 15 minutes అంతే ఉంటుంది. తర్వాత మళ్ళీ ఎక్కడ బొమ్మలు అక్కడ వస్తున్నాయి, ఎక్కడ సామాన్లు అక్కడ వస్తున్నాయి. అసలు ఎంత సర్దినా సరే తరగట్లేదు. అది పైగా పుణ్యం ఉంటే అస్సలు అవ్వదు. వాడైతే బొమ్మలు, బుక్స్ చేసేది ఏమీ ఉండదు. ఊకే తెచ్చి పెడతా ఉంటాడు హాల్లోన. అవి ఎందుకు తెచ్చి పెడతాడో, ఇల్లు ఖాళీగా ఉంటే వాడికి నచ్చదో ఏంటో. ఇప్పటికే సామాన్లు అవి చాలా ఎక్కువగా ఉన్నాయని నేను చిరాకు పడిపోతున్నాను. చైర్స్ అవి నిన్న ఎందుకు, ఇద్దరమే కదా ఉన్నాము అన్నట్టు నేను ఫీల్ అవుతుంటే, వాడైతే హాల్లోకి అన్ని వాడి టాయ్స్ రూమ్ కూడా మీకు ఆల్రెడీ చూసే ఉంటారు. నేను యాక్చువల్లీ హోమ్ టూర్ చేద్దాం అనుకుంటున్నాను కానీ అవ్వట్లేదు. అది కూడా ఒకసారి చెయ్యాలి. చాలామంది అడిగారు కూడా నాకు కామెంట్స్లో హోమ్ టూర్ గురించి. సో అది కూడా చేస్తానండి త్వరలో నేను. సో ఇప్పుడు చూడండి, చూపిస్తాను ఇంత చండాలంగా ఉన్నాయంటే ఇవి టిష్యూస్. లోపల చూసారు కదా, ఉత్తిగా దుమ్ము ఉంది బాగా, అంటే గరుగ్గా ఇసుకలా తగులుతూ ఉంది. అసలు అంత దుమ్ము, చాలా స్మూత్గా ఉంది. బూజు అలాగేం కాదు కానీ శాండ్ టైప్లోనే గరుగ్గా తగులుతూ ఉంది అది. సో కొంచెం మాకు ఆ బాల్కనీ అక్కడ ఉండడం, ఏసీ అది ఫిక్సింగ్ ఈజీ అయిపోయింది. ఇంకా ఏసీ అయితే స్టార్ట్ అయిపోయింది. ఎంత ఫ్రెష్గా వస్తుందో తెలుసా, గాలి అదిను చల్లగా. అండ్ ఆ చెత్తది ఉండేటప్పుడు అయితే దాని దగ్గర స్మెల్ వస్తూ ఉండేది నాకైతే. ఇంకా క్లీనింగ్ అయిపోయిన తర్వాత అయితే అలాంటి స్మెల్ ఏం లేదు. దట్టు ఆ మెషిన్కి నేను షాంపూ వేసి కొంచెం క్లీన్ చేశాను కదా, ఆ స్మెల్ కూడా నాకు వస్తుంది. అసలు నాకు అదే అనిపించింది. ఇంకా 6 monthsకి ఒకసారి 4 monthsకి ఒకసారి ఇలాగ ఓపెన్ చేసి క్లీన్ చేసేసుకున్నామంటే ఏసీకి అలాంటి ప్రాబ్లమ్స్ ఇంకా రావండి. సో ఇంతే సింపుల్గా ఇలాగ ఇంట్లో మనం ఏసీ క్లీన్ కూడా చేసేసుకోవచ్చు. సో ఇదనమాట వీడియో. దీన్ని నేను ఇక్కడితో ఎండ్ చేస్తున్నానండి. ఐ హోప్ నా వీడియో మీకు నచ్చుతున్నట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్. బై బాయ్. Wow, super. Is it smelly? Is it smelly? I don't like it.